సీత సీత లేమలే. భూమాత, నేను పెట్టి ప్రతి అడుగు ఓ అడుగులో కాకుండా ఓ ముద్దులో తీసుకో. ఆ పెద్దాడు చూస్తే మాట పట్టు, ఈ చిన్నవాడేమో మాటలతో బుర్లుండేస్తాడు. గుడ్ మార్నింగ్ చెప్పలేనట్టు గుడ్ మార్నింగ్. నడువు ఎక్కడ చేయించిందిరా బాబు, ఇన్సాన్గా ఉంది. పెద్దోడు జగ మనుషుడు. నీకెలా తెలుసు? ఏమో నాకు అన్నీ తెలిసిపోతుంది. కానీ సీతను పెద్దోడికి ఇచ్చి పెళ్లి చేద్దామని ముసలోడు పట్టుదల. సీత అని పేరు పెట్టి పిలవమని 2 నిమిషాలు చేసుకుంటాను. రే పడాలి సత్తిగా. ఆయన ఎవరు? సురేఖ. సురేఖ. సరిపోయారు ఇద్దరు. రే వినపడుతుంది చెప్పరా బాబు. బేసిక్గా మీకు అబ్బాయిలంటే ఇష్టమే, పచ్చిగా చెప్పాలంటే కసి. ఈ మాటలకి చచ్చేది. డౌట్ లేదే, ముహూర్తాలు పెట్టే కన్నారు నేను. ఇక పెట్టేస్తా. నాకైతే ఇష్టం లేదు, మీకు ఇష్టమైతే మీరు చేసుకోండి. అలా ఎవడో ఇష్టం వచ్చినట్టు అడిగిపోతే ఎలా? అందరం ఒక మాట మీద ఉండాలి కదా. అప్పుడు నా మాట మీద ఉండండి. యోగ్యత అది అది ఉండాలండి. ముందు నువ్వు పూర్తిగా నిక్కచ్చిగా. రారా బాబు. రే నాకు నీలాగా నటించడం రాదురా. నువ్వు వెళ్ళి నాటకాలు వేసుకుపో. వ్యక్తిత్వాలు మార్చుకుంటారా అంటే అబ్బాయి మేము మారం ఇలాగే ఉంటామంటే ఎవరికి నష్టం? అసలు ప్రపంచం ఇంత అందంగా ఉందంటే దానికి కారణం అమ్మాయిలు అబ్బాయిలు అనుకున్నాను రా. తూచిది మీకు మొహమాటాలు భయాలు పిరికితారు, అవే మాకంటి కట్టారు. సత్తనం పోరాళ్ళకు ఒక్కొక్కతను బయట తొక్కలో సెంటిమెంట్లో ఏమన్నా అంటే నువ్వు ఫీల్ అవుట్, ఏమన్నా అంటే నేను ఫీల్ అవుట్. ఇలాగే పట్టు కూర్చుంటే ఒక స్టేజ్ వచ్చేసరికి చావటానికి కూడా ధైర్యం సరిపోతురా మన ఇద్దరికి. ఏదైనా భలే వెళ్ళారా, భలే కాపాడారు. ఈ జన్మకి నేను నీకు తమ్ముడు. ఏరా ఈ జన్మకనేరా సీత. నిజాయితీగా బ్రతికే ఏ ఒక్కడిని చిరునవ్వు నుంచి దూరం చేయకు తండ్రి.